యస్య నాహం కృతో భావో బుద్ధిర్యస్య న లిప్యతే హత్వాపి స ఇమాన్ లోకాన్ న హంతి న నిబధ్యతే. ఏ పురుషుడి యొక్క అంతఃకరణంలో నేనే కర్తను అనే భావం ఉండదో, మరియు ఎవరి బుద్ధి నిర్లిప్తమైనదో, ఆ పురుషుడు ఈ లోకాలనన్నింటినీ చంపి కూడా వాస్తవానికి చంపడు మరియు బంధించబడడు. లోకానికి సంబంధించిన సంస్కారాల విలయమే లోక సంహారం. ఇప్పుడు ఆ నియత కర్మకు ప్రేరణ ఎలా కలుగుతుంది దీన్ని చూద్దాం.